11 రోజుల పులమైన కొమ్మల దొరి పూర్ణమైల వాపుకున్నదాడ 21 రోజు నాడు నా కొడుకుల పేరు పెట్టాలి అవలారని పిల్లలకి ఇంట్లో మళ్ళీ తల్లింది మరి అందుకే అనరవల కన్న వాళ్ళు పేరు పెట్టి పిలుస్తారు కడ వాళ్ళ కిరకో అన్నారు మన కొడుకుల పేరు పెట్టాలని నాదా బ్రాహ్మణులను తీసుకురావయ్యా అని కత్తిరి కాడ ఉన్న భర్త కవరు పంపిందాడన కొడుకు సైదుల మళ్ళీ 2 కొడుకులు కలిగిళ్ళు 2 పిల్లగల్ల పేరు పెట్టాలని వేద బ్రాహ్మణులు తీసుకొని భార్య మాల బయలు హింసగిరి మహారాజురా పిల్లల పేరు పెట్టమా జరమాన మంబోజోది దశరథనందన సౌరి వశము కాదు నసుమీరి లేపి లేపి గోకుతే గోకుతనే తురుమంట గోకపోతే పోతుందంట లేపి లేపి గోకుతే చూసేటి ప్రజలంతా పక్కపక్కన మూడు తెల్లు అమ్మా రామచంద్ర రక్తముంద్ర పోరి లంజ పోరి రామచంద్ర అమ్మా రామచంద్ర రత్నముందర అవ్వా నువ్వు మళ్ళీ 2 వేసినావా మళ్ళీ 2 వేసామని గొర్రెనా మేకనా అమ్మా నీ పుణ్యపగరబా నా కొడుకు సైతు కూడా బిడ్డ కావాలి నన్ను అవ నీకు బిడ్డ కలగలేరా అమ్మంగా కొడుకు నా కన్న తల్లివి నీకు పుణ్యపగరబాన కలిగిల్లు నీకు 2 కుమారుడు పెద్ద కొడుకైనా సుందరశీల మహారాజు అమ్మా ఇప్పుడు నీ 2వ కొడుకు పేరు వనపాలరాజు చిన్న కొడుకు పేరు అమ్మా ధనపాలరాజు ధనపాలరాజు అమ్మ నీ కొడుకుల పేరు వనపాల ధనపలని పేరు పెట్టిండా అమ్మ నీ కొడుకుల చూపెట్టు సూర్య వేడుకలు చంద్ర వేడుకలు పడితే పొద్దులే ఆగండ చోతోలే ఉన్నది పేరు పెట్టిన బ్రాహ్మణులకు ఆవుదానం గోవుదానం చేశారు అమ్మ దానమల్లా వస్తుకొని వాళ్ళు మందులు దానం ఇచ్చిళ్ళు దానం పట్టుకొని వెళ్ళేస్తుంది కాదు ఈ రాదులే కాదు 10,000 ఇల్లు తవ్వాలని మెత్త మరి ఆ పేరు పెట్టిన బ్రాహ్మణయ్యకు ఆవు దానం గోవు దానం వస్తు దానం దానం ఇచ్చిండు చాలంత స్తంభ
సంభావన ఇచ్చి బ్రాహ్మణ సాగదొలి మరి సాలే అంత సంభావన అంటే ఏంటయ్యా సాలు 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 అన్న దానమే ఇక అన్నదానం గొప్పదంటారు పెట్టిన బ్రాహ్మణ కుక్కడ రెండు అన్నం పెట్టి లేసే అంత డబ్బు నెత్తిన పెట్టి పోకూడదు అన్నా కానీ డబ్బు సాలన్నారు లేసే అంత ఎండి బంగారం తీసుకుపోయి సాలా కొడకంటే ఎవరు సాలనరు సాలే అన్న దానమే అన్నదానం గొప్పదో అన్నారు మరి పండుగ నాడు పండుగ తెల్లారి ఎండుగో అన్నారు అందుకే అనరావా ముందు మురిసి నమ్మ పండుగ ఎరగదో అన్నారు యశకంతకి దుర్బుద్ధులు ఎక్కువ దరిద్రాన్ని నిద్ర ఎక్కువ అన్నారు స్నానం పోయే కాడికి ప్రాణాలతో నరమానం నడిచిపోతాడు 21 రోజు తెల్లారి ఆ తల్లి అంశదేవా ఆ రాజు హింసగిరి రాజే ఆ రాజు ఏమన్నాడు బామా నిన్న మన ఇంట్లో పండుగ తెల్లారి ఇవాళ నా కత్తిరికాడే పోకపోతే కత్తిరికాడ పట్టిన ప్రజలకు నా కొరకు ఎంత ఎదురు చూస్తారు ఇవాళ కత్తిరికాడి పోతారు అన్నాడు ఆ రాజు హింసాగిరి రాజు ఆ తల్లి అంశ దుర్బుద్ధులు చూడు ఆ తల్లి ఏమన్నది అయ్యా హింసగిరి రాజా ఇలా కత్తిరికాడి పోకుంటావా నిన్ననే కొడుకుల పేరు పెట్టుకున్నావు అయ్యా అంతలా రేపు కత్తిరికాడి పోతు గాని ఇలా మేడల్లోనే ఉండు అన్నది ఆ తల్లి అంశాదేవి పొద్దాక ఆ పని ఈ పని చేస్తున్న రాజు ఇంటి మూడ ఎత్తు గద్దెల మీద పోయి రాజు వాళ్ళు ఇష్టపడి నిద్రపోతాండే మహిళ మంచంలోన తల్లి కొడుకులను పక్కలు వేసుకున్నారు చిత్రగుప్త ఇవాళ ఇవలోక వచ్చేది ఎవరి జీవో లెక్క సరి చేయవన్నాడు ఆ చిత్రగుప్తుని కన్ను మండిపోని ఎవరు లెక్క సరి దండవలారా అయ్య దండ యువధర్మరాజా ఇవాళ ఇవలోక వచ్చేది ఎవరి జీవో కాదు నాయన పుట్టు భూలోక నగరంలోన అది హింసాగిరి నగరము నానా ఏనేది వాడు హింసగిరి రాజు ఆ తల్లి హంసాదేవి ఇద్దరు భార్య భర్తల ప్రాణం ఒకనాడే యమలోకం రానున్నదన్నడే అన్నెత్తి గాయముడు
చేసిండే ఓ తల్లి అంశాదేవి బుక్క నూకల ప్రసాదం భూమి మీద వడిచింది రమ్ము రమ్ము యమలోకమని జీవిని గుంజుతాండు నిద్రల్లో ఉన్న తల్లి అందుకే అన్నరాలైన ఎవరి కళ్ళు మండిపోనవరారా ప్రాణం పోయే వారి కళ్ళలో ఎవరు కనబడతాడ పక్క పొంటి ఉన్న వారికి ఎవరు కనబడను అన్నారు నిద్రల్లా ఉన్న తల్లి ఆ తల్లి హంసదేవి దిగులు వాడి లేచింది ఎక్కడ చూసిన ఎవరు లేరా తల్లి కళ్ళల్లో ఏముడు మెదులుతాండు ఆ తల్లికి ఊపిరాడతలేదా ఇక జాలిగొండ జల్లవానే ఓ దేవుడా జాలిగొండ జల్లవానే ఓ దేవుడా నాయనా యమధర్మరాజా ఇన్ని రోజుల బట్టి ఓ నాయనా బిడ్డలో బిడ్డ అని ఓ ధర్మరాజా మొక్కన దేవుడు లేడు ఓ నాయనా గుణగని గుండలేదు ఓ నాయనా బిడ్డ కలగకున్న ఓ నాయనా ఇద్దరు కొడుకులన్నా కలిగినారు కొడుకులో రక్తముద్ర ఓ నాయనా ఆలోచికేటి వాళ్ళు పసిపిల్లలు కొడుకులను వదిలిపెట్టి ఓ నాయనా యమలోకం ఎట్ల వద్దు ఓ నాయనా నా ప్రాణం వెళ్ళిపోతే ఓ నాయనా నా పిల్లలు బతకలేరు ఓ నాయనా అరరరరరర నానా యమధర్మరాజా నా పిల్లగాళ్ళు రక్త ముద్దరా అయ్యా అవ్వాని పిలవలేదు నా ఆశ తీరలేదు నా కొడుకుల మీద నాకు ప్రేమ తీరలేదే నాయనా ఓ నాన్న అని నా యముని ధర్మదాస్త వాళ్ళ మీద పడితే ఎవరికేమో ప్రేమ అవ్వలారా అందుకే అనరావా చాట్ల వేసినాడికి తక్కువ పడదాకా తప్ప ఎవరి తరం కాదు అన్నారు నీవంత సామగండ ఎవరి పెట్టాల వీట ముఖ్యంగా గల ప్రసాదం ఉడిచింది రమ్మో రమ్మని జీవిని వెగిలిస్తాంటే ఆ తల్లి అవుతదేవి ఆయన పోయే ప్రాణాల మీద ఎవరి కాళ్ళ మీద పడ్డదా నాన్న యమధర్మరాజా 5 గడియలు సెలవు పెట్టినప్పుడు అన్నప్పుడే యమధర్మరాజు 5 గడియలు సెలవు పెట్టిందాడా ఇక ఆ తల్లి అంశదేవి అంశదేవో కొడుకుల మొక్క వల్ల చూసినాదో అయ్యో నా కొడుకులారా నా కొడుకులో నా కొడుక వనపాల మహారాజా నా కొడుక ధనపాల మహారాజా నిమ్ముల కన్నాను అని నా కొడుకులా బంగారు మీ నోట కొడుకులారా అవాని పిలవబోతే ఓ నాయనా అందుకే అన్నారు కొడుకులారా కొడుకుల చేత అన్నం తినాలంటే అవయ్య రాజులు నోసుకొని భూమి మీద బతకాలన్నారా అవయ్య చేత అన్నం తినాలో అంటే పిల్లగాలు నోసుకొని భూమి మీద పుట్టాలన్నారు నా కొడుకులారా మీ చేతి బుక్కడన్నం నాకు బాగిలేదురా కొడుకులారా నా చేతి బుక్కడంతా అన్నం మీకు బాగిలేదురా కొడుక మీకే తల్లి సర్వాయం ఇస్తుందిరా కొడుకులారా ఇక ఏ తల్లి కొడుకు ఏ తల్లి కొడక నీకు లాలా పోతో ఏ తల్లి కొడక సర్వాయం ఇస్తూ
ఏ తల్లిని కొడక మీరు అవ్వానే మీరు మీరు వెళ్తారు కొడక ఇంకా కొన్ని రోజులు భూమి మీద ఉంటే అన్నదాది నట్టు నిన్ను దాస్తానని నేను కోడి ఆచల కొడకు నేను కన్నా కొడక అందుకే అన్నరవలారా నోరేమో వందనం ఎక్కుతుందంటే అవలారా నొసలేమో కట్టెల నీళ్ళు మోసినట్టే నా సందమైంది ఓరి కొడుకులారా మన బాలరాజా ఓరి కొడక జన బాలరాజా నా ప్రాణం పోతుందిరా కొడుకులారా ఓరి కొడకరారా కొడుకు సుందరదేల రాజా ఇప్పుడు అన్నా నువ్వు ఇంటికి అత్తే కొడక తల్లి బాణం పోయి పెద్ద కొడుకు మెరకనమ్మా బడికి పోయినా కొడుకు సుందరదేల రాజు గీదా గీదా కొడుకు ఇంటి ముందు కాచి హంపల కాడి పోయి కలగడుకుంటండి ఏడు ఎనిమిదల్లా ఇద్దరు తమ్ముడు గోగోల ఉర్రతన్నమ్మా తమ్ముల ఏడుపు అన్నో ఈ ఏడు పిన్నవాడు మా తల్లి ఏ పని మీద ఉన్నది నా తమ్ముడు గోగోల ఉర్రతానికి ఇంట్లో గురికి వచ్చడాలకు కన్న తల్లి ఏమదేవి ఎర్రెర్రు చూపు చూస్తుంది ఎలుగళ్ళు పడ్డాయి పండుకున్న కాడ పక్క పట్ట చదురుతుంది అవ్వా రావే అవ్వో అవ్వం సాదేవి గోకోల తమ్ముడు తమ్ముడు బావట్టే తమ్ముడు ఎత్తుకొని సరిపోయేవి ఈ ఏడు తమ్ముల ప్రాణం పోతే పిల్లి కుదికేవాడి తమ్ముల ప్రాణం పోతే 80 ఆవిడవేనా ఎన్నుగా నీ ప్రాణం వెళ్ళి పోతే ఇక తల్లి అవ్వో ఇక తల్లి లాల పోతుంది అవ్వా ఇప్పటికప్పటికెళ్ళరు 10 పిల్లగల్ల గమ్మ ఉన్న నాళ్ళ పువ్వు అన్నారు పాలు ఉన్న నాళ్ళు పాఠం అన్నారు అమ్మ లేకపోతే పువ్వకరం అన్నారు ఈ తమ్ముడు భూమి మీద బతకాలంటే నిన్ను తీసుకుపోయే యములతోటి అమ్మా అయ్యా యములార నేను దాన గాని నా పెద్ద కొడుకు ఇత్తనని చెప్పవే అవ్వా నువ్వు ఏ ఊరికల్లా ఏ పల్లెకల్లా పోతే ఏ తల్లిని ఏ తండ్రైనా ఓ తల్లి అమ్మదేవి నీకు ధనం ఎంత ఉండదు నీకు దైవం ఎంత ఉన్నది ఏ తల్లి అడిగది అమ్మా నీ గర్భాన కలిగిన నీకు పిల్లలు ఎంతమంది అంటే నన్ను నువ్వు మర్చిపోవే నన్ను నువ్వు మర్చిపోవే అడిగినల్లా తోడి కాదు నాకు 2 కొడుకులాని నువ్వు వల్ల చెప్పుకోవే నీ ఎందుకు నీ చచ్చిపోతా కొడకో సుందర తిరరాదు ఏమన్నాడు ఓవ సుందరదేవి ఓ వంశదేవి నీ ప్రాణం ఎందుకు పోవాలనే అవ్వా నీ వంతు సావగండవు నాకు పెట్టావా నేను చచ్చిపోతే తమల దాదుకుంటావే అవ్వని ఆ కొడుకు వచ్చావ మీద పడి ఎడతంటే ఒరి కొడక సుందర తేడ రాజా నా వద్దు సావుగండవు నీకెట్ట పెడదరా కొడక నేను కూగిన పొద్దునైనరా కొడక నువ్వు కూడా చెడిపోతువరా అయ్యా కొడక నిన్ను చంపుకొని నా కొడక
ఎట్లా ఉందో రాలేటి ఆకులు నా కొరకు చిగురించే ఆకులు ఓనానా ఏ తల్లైన వలారా కొడుకులు బతకాలని ఏ తల్లి నాన్న పడుతుంది కొడుకులు చావాలని ఏ తల్లి ఓరుకోదు ఏ తండ్రి ఓరుకోడు ఒరే కొడక సుందర జల రాజా నేను వానో వద్ద ఉన్న కొడక నేను వానో వద్ద ఉన్న కొడక అందుకే అన్నరవలారా అందరూ ఒక తీరు రాతలు ఉంటాయా భగవంతుడి గుడ్ల గోల భగవంతుడి కళ్ళు మండి పోనే కొందరినేమో ఏడిపించడాట కొందరినేమో నవ్వించడాటనే వరి కొడగా సుందర తేల రాజా నా లెక్కనగా తల్లి సారవరా కొడక ఇక కొడుకోలా కలిగిన నాడయ్యా బిడ్డలో కలిగిన నాడయ్యా పిల్లాలో బతకాలడతనా నా కొడుకుల బతకాలే నా బిడ్డల బతకాలని రా కొడక ఇప్పుడు ఉపాసం ఉండి కళ్ళు పెద్ద ఏది కడుపు తిన్నది ఏది గా తల్లి తారవ్వా ఓ పూట తిన్నా ఓ పూట ఉపాసం ఉండి ఆ కొడుకోల దాదుకున్న తల్లి బిడ్డల దాదుకున్న తల్లి తల్లి ప్రాణం వెళ్ళి పోవంగా దిక్కినోళ్ళేవా ఉండ కొడుకుల దగ్గర విలిసేనా ఓరి పెద్ద కొడక సాంబయ్య ఓరి రెండో కొడక రమ్మని దగ్గర విలిసిందేవా ఓరి కొడక రాజయ్య ఓరి కొడక మల్లేశు ఓరి కొడక సదానందము ఇక దాంట దగ్గర వేసిందో వాడు పోత ఉన్న కొడక ఏమైనా తోవ నాకు దొరికే అక్కలో పైన వండదవ్వా చెల్లల్లో పైన వండదవ్వా గత తల్లి ప్రాణం పోవంగా ఆ బిడ్డలు తీసి కొడుకులు చేతులు పెట్టినట్టుగా రా కొడక ఇక నేను అవను పోతాన గాని కొడుకు మీ తమ్ముల పైన వండనము కొడుకు చేతులు పెట్టినదా తమ్ముల పైన నువ్వు తండ్రి వయసాదుకో ఎంతైనా నీ తమ్ముడు మాత్రం అనగా నువ్వు దాదాపోతే కొడుకో నా పేరు మాదినట్టుగా నా కొడుకుల ప్రాణం పోతే నీ తోడు వాదిపోతారని ఇద్దరి విలగల్ల తీసి అన్న చేతిలో పెట్టినప్పుడు అన్నాడు కొడుకు హంసదేవి ఇప్పటికప్పటికి అన్నరే మగ వాళ్ళ చేతుల పిల్లల దగ్గర వాడి వాళ్ళ చేతులు అర్థమాగదన్నరే అవ్వ అవ్వ కోడల్లో విడిచిగా కోడాలు చేతులు నవ్వు తమ్ముళ్ళ విడదగా నా మధుర చేతులు పెట్టినదాని పిల్లలు లేని ప్రేమతోటి నీ కోడలు నా భార్య కన్న కొడుకు లెక్క రావు తమ్ముల దాదుకుంటుందమ్మా నీ కోడలు విడిచి నీ కోడలు చేతులు పెట్టు నీ కోడలు కాళ్ళు మొక్కవే అవ్వా కోడల సుందరవా కోడల సుందరదేవి కరుడేవో నా వంత బిడ్డ సాధుడేవో నీ వంతే కోడల నా కొడుకుల కన్నగాడి కొడుకు రాతగడలేదేవా
నా కొడుకులు కళ్ళు నిలవని రక్తం వద్దలేవా ఇక చదువుకుంటే పుణ్యం అన్నదవ్వా చంపుకుంటే పాప అన్నదవ్వా నా కొడుకులు ఈడుకు సిన్నోళ్ళైనా కోడలా ఇక సీకి పెద్దవాళ్ళ బిడ్డ నా ఇద్దరి కొడుకుల ఇస్తానా నీ చేతిలో నా బిడ్డ ఉన్న బిడ్డ నా కొడుకుల చదువుకుంటే రేపటి కల్లా నా ఇద్దరు కొడుకులు కాశమ్మ పోచమ్మ వరది భూమి మీద బతికి బట్టగాడి రేపటి కల్లా పెరిగి పెద్దోళ్ళైనాడు కోడలవా నిన్ను వాడే పిలుస్తారు నా కొడుకు చదువుకుంటే పుణ్యం అన్నదవా ఇద్దరు కొడుకుల చేతులు పెడితే నా కోడలో తొందరవా నా కొడుకులు మరిచిపోతుంది కావచ్చా అని నేను సచ్చేదాన్ని దత్తానా కానీ నాకేమన్నా మానవా అని అవా ఇద్దరు కొడుకులను తీసినాను ఇద్దరు కొడుకులను తీసినది కొడలు కాళ్ళ మీద ఎదినాడు కొడలు కాళ్ళ మీద పడినవా కొడుకుల ముఖం వల్ల చూసినాడు అయ్యో నా కొడుకులారా నా కొడుకులు అమ్మను పోతాన కొడుక నా కొడుకులు విల్ల విల్ల కొట్టుకొని కన్న తల్లి ప్రాణ వల్ల ఇచ్చినారి ఓ దేవుడా మరి తండ్రి వేటగా తండ్రి ప్రాణం పోయింది తోడు శవాలు ఆకిట్లో వేసుకొని అవ్వో నాయన అన్నప్పుడు 32 జాతుల మంది గుమ్మగుమ్మని ఆడుకుని ఇంటి ముందు చేరిల్లమ్మా అయ్యా సుందరశీల రాజా నువ్వేడుతున్నా నీ భార్య చనిపోయిన మీ అవయరాలు ఎవరు వండిన అన్నం తినపోతే పాసిపోతుంది చనిపోయిన వాళ్ళ ఇంట్లో ఉంటే పాసిపినలు అయితే ఇవి వాసన పడతాయి ఆ ఒలికిళ్ళ గడ్డ పోయి మీ అవయరాలకు ఇల్లేపడి అన్నప్పుడు ఇంటికి పెద్ద కొడుకు తండ్రికి మాత్రం ముందు నడవాలన్నారు చిన్న కొడుకు తల్లికి ముందు నడవాలన్నారే తమ్ముడా తన బాలరాజని 5 ఏళ్ళ పిల్లగాని వైన నా ఏళ్ళు పట్టుకొని ఒలికిళ్ళ గడ్డ కత్తురా తమ్ముడు ఒలికిళ్ళ గడ్డ జామంతులారకి చోట మా వేరాలకు ఇల్లేరు పడి కానీ 2 వట్టిగట్లు ఆడేసి ఇంటి ముందుకు వచ్చిన వాళ్ళకు డమాడమా డబ్బు తప్పులే ఉదయం ఉండదు దేవి భార్య భర్త రమ్మంట పదవన్నట్టని రోడ్డు పిల్లలు శృంగారించిలే గోవింద గోవిందనే వజ్రాల పేల ఒక మండ పెట్టి మీదికెళ్ళి తెల్లగుడ్డ కప్పి కమ్మరిక్కల గడ్డ కట్టి బుక్క కూడా అల్లమ్మా అడగలలో తప్పున 8 మంది నిలబడ్డారు ముట్టమంతా బాణలు నిప్పేది పెద్ద కొడుకు దేదికి ఇచ్చిలే